ప్రజెంట్ డేస్ లో హైడ్రా అని కొత్తగా మన తెలంగాణలో హాట్ టాపిక్ గా మారింది. దాని గురించి మీ అభిప్రాయం ఏంటి సార్? అదే అండి, ఇప్పుడు ఏవైతే FTL రిలేటెడ్ ల్యాండ్స్ లో ఎవరైతే కన్స్ట్రక్షన్ చేస్తున్నారో వర్షాలు పడినప్పుడు మీకు తెలుసు బాగా, ఈవెన్ మనకేంటంటే ఒక 1 hour వర్షం పడితే ట్రాఫిక్ ఒక రేంజ్ లో ఉంటుంది హైదరాబాద్ లో. సో దానికి మెయిన్ కారణం ఏంటి? అలాంటి FTL ల్యాండ్స్ అనేవి పెద్ద పెద్ద వాళ్ళు, ఐ డోంట్ వాంట్ రివీల్ దేర్ నేమ్స్ అన్నమాట, పెద్ద పెద్ద వాళ్ళు టేక్ ఓవర్ చేసుకొని రీటైనింగ్ వాల్స్ కన్స్ట్రక్షన్ చేసేసేసి ఆ వాటర్ వచ్చినా కూడా లేక్స్ లోకి వెళ్లకుండా ఆ విధంగా వాళ్ళు స్టాప్ చేశారు కాబట్టి ఈ విధంగా వాటర్ అనేది ఎక్కడికక్కడ స్టాగ్నేట్ అవుతుంది. జనరల్ గా నిజాం కాలంలో ఉన్నటువంటి ఏవైతే లేక్స్ ఉన్నాయో అవన్నీ ఇప్పటికి ఇలానే ఉండుంటే అలాంటి పరిస్థితి వచ్చి ఉండేది కాదు.